আপনার মাথাত কুকুরর গু না হিয়ালর গু? কচু গাছে লতা ধরে, রান্দিয়া খাইবা সারর বউ। মাসুয়া, ও মাসুয়া। কথা পড়াইছি নি, কথা পড়াইছি নি। কইছি ইতা পড়া ধরা বাদ দিলাই, ব্যাং ভাল লাগে না। বন্ধ গেলে তো মাছ চাইরটা মারিয়া আনলাম অনে, তরতাজা মাছ। আম্মায় জুরে পাঠাইছইন প্রাইভেটো। ও দেখো, অত বিলে আমার মাসুয়া ছাত্র আইছে। হেই, অত দেরি করলে কি বেটা? আয় ভিতরে আয়। দেখরায়নি বিয়াদ্দবর অবস্থা, হ্যাঁ? তে আমি কুনবায় যাইতাম? সারা রাস্তা আপনে এক কান্দি জুড়িয়া লইয়া বইতাছইন। আর কি জাত ঘরো আমরার প্রাইভেট পড়াইরা? ওতা ওতা বাদে বাখরায়, দারুয়ে ঠারুয়ে জাম আস্তা ঘর, আর বালা জাগা পাইছইন না। স্যার, মাছর গন্ধ করের। তে মাছর গন্ধ করবো নানি? হনু মাছুয়া এগু বইছে আইয়া। ও স্যার, ইগিয়ে আমারে মাছুয়া কয় কিতার লাগি? হে কিতা সারাদিন তো হে কচু গাছর গুড়িয়ে গুড়িয়ে থাকে, হে সারাদিন লতা তুলে, হে লতুয়া। আসলে তুমরা দুইগু এক সমান, এগু মাছুয়া, এগু লতুয়া, একবারে দুইগু সমান। মাছুয়া, ও মাছুয়া, হ্যাঁ? না ঠিক মতো পড়ালেখা কররে, না ঠিক মতো আমার প্রাইভেটো পড়াত আইরে, খালি মাছ মারাত থাকো, খালি মাছ মারাত থাকোস, আর ঠিক মতো আমার বেতনও দেস না। স্যার, ও আপনে জাগাত আইছইন, ও আপনে জাগাত আইছইন। আমি যে মাছ মারাত যাই, মাছ কিন্তু বেচিলে আপনার বেতন দিতাম পারি না নি, বেতন দিলাম অনে। আইজ থাকি আর মাছও মারতাম না, আপনার বেতন দিতাম না, যাও। না, না, স্যারে কিতা বুঝাইতাম চাইছি, তুমি বুঝছো না। তুমি সারাদিন মাছ মারিও, রাইত দিন 24 ঘন্টা মাছ মারাত থাকিও, আমার কুনু সমস্যা নাই। স্যারে অখান কইছি যে তুমি ঠিক মতো পড়াত আইও, বুঝছো নি? পড়া মিস দিও না। আর বিশেষ করি স্যারর বেতন গুনতা দিও তুমি। ও স্যার, আপনার মাথাত কুকুরর গু না হিয়ালর গু? আপনে স্যার অইয়া আমারে কইরা 24 ঘন্টা আমি মাছ মারাত থাকতাম। আমি 24 ঘন্টা যদি মাছ মারাত থাকি, তে আমি স্কুলো যাইতাম কুন সময়, প্রাইভেটো আইতাম কুন সময়? আচ্ছা, অইছে, ইতা বাদ দেও, ইতা ফালাও এখন। স্যারে পড়া কিতা দিছলাম, অগুনতা বার করো, বার করিয়া পড়ো এখন। বুড়ার বুড়ার অবস্থা দেখো। ওই শুক্রা, হ্যাঁ? কিতা লাগাইছো তুমরা দুইওগে? পড়াত আইছো না ঢং করাত আইছো? ও স্যার, ইগুরে মারো না কেনে? ও মাছুয়ারে আমি মারতাম নি? ই মাছুয়ারে মারি আমি বিপদো পড়তাম নি? এখন যদি ই মাছুয়ারে আমি ছিঙ্গল দি বাড়িয়াই, ইগু শরীলর গন্ধে সারা ঘর আর উসলা মারি দিবো। বুঝছস না? অই লতুয়া, কালকু যে তোরে একটা ছড়া দিছলাম, অগুতা আবার মুখস্থ করিয়া হুনা আমারে। দেখি কতখান তুই হিকছত। হুনা। স্যার, আইজ পুরা গেরগেরা করি মুখস্থ করিয়া আইছি। ও তো আমার লতুয়া ছাত্র, ঠিক আছে। গড়গড়া করি মুখস্থ করিয়া আইছো, নায় নি? তে ফের ফেরাইয়া কইলাও। আতা গাছে তুতা পাখি, ডালিম গাছের মৌ। কচু গাছে লতা ধরে, রান্দিয়া খাইবা স্যারর বউ। লতুয়ার লতুয়া, তোরে আমি কথা পড়াইছি নি, কথা পড়াইছি নি, কথা পড়াইছি নি, কথা পড়াইছি নি তোরে আমি। মাতারি গো ভাই। আয় ছেলেরা, আয় মেয়েরা, ফুল তুলিতে যাই, ফুলের মালা গলায় দিয়ে মামার বাড়ি যাই। ওই লতুয়া, ওই শুক্রা। ও দেখো, মাছুয়া কিলা পড়ের। আইজ 100%, আইজ 100% শিওর এ পড়া পারবো। বাবা, পড়িরায় নি? দেউছানে স্যারর গেছে, দেখি কিতা পড়িরায়। গণিত বই। আয় ছেলেরা, আয় মেয়েরা। ওই কিতা রে? গণিত বইত তুই আয় ছেলেরা, আয় মেয়েরা কানো পাইলে? হতারে চুপ দেওয়া দেখিয়া, জানোর তাই সে গণিত বইত আম্মার আম্মার ডাকাইয়া, আয় ছেলেরা, আয় মেয়েরা পড়িরে। আর গণিত বই আয় ছেলেরা পড়তাম না। আপনারে কইছি আমি প্রাইভেটো যাওয়ার, আপনে এর থাকি মাছ মারলে তরতাজা খাইলাম অনে। এই শুক্রা, তোরে কিতা পড়া দিছলাম, বার কর। স্যার, মুতে ধরছে, মুতি আই। ও আচ্ছা, মুতে ধরছে নি তুমার? আচ্ছা যাও, রুশে আইও, যাও। তুমার লগে আবার বুঝাপড়া রইছে আমার। যাও তো। কিতারে লতুয়া, ইগি মুতর কথা কইয়া দৌড় তুললো কেনে? স্যার, হে কেনে দৌড় দিছে জানোইন নি? তার মুতে ধরছে না, তার আগায় ধরছে। দূর বেটা, তার মুতেও ধরছে না, আগায়ও ধরছে না। ও স্যার, আপনে যে সুব্বুন আর উব্বুন শুরু করছইন, হে ডরাইয়া ভাগিছে। ও আচ্ছা, তে তো ঠিক আছে, তে ঠিক আছে। আল্লায় বাঁচাইছইন, মুতর কথা ইয়া কইয়া বাগি আইছি। আর নাইলে বেটায় মনে মাঠে মার্ডার করিল নে। এই লতুয়া, মাসর 29 দিন অইয়া আছে, আমার বেতন কই? স্যার, 30 দিন পুরা অউক, লতা বেশি এমনেও দিমু। হ্যাঁ? 30 দিন পুরা অইতো না অইতো কিতা? প্রতিটা মাসো আমার লগে তুমিতাইন বেতন লইয়া ফাতলামি করো, ঘুরাঘুরি করো, ঠিক মতো আমার বেতন দেও না। ফাতলামি পাইছো নি? স্যার, পারলে লই লিও। লতুয়ার, লতুয়ার মাত হুনরায় নি? ছোট মুখে বড় ফাঁদ। ও স্যার, ছোট মুখে বড় ফাঁদ নায়, ছোট মুখে বড় মাত অইবো। আপনে স্যার অইয়াও দেখি ভুল করইন। আর তুই ছাত্র অইয়া স্যারর ভুল ধরস। ও স্যার, ও স্যার, আর ধরতাম না। ও মাই, আমার লাইট শেষ, আমার লাইট শেষ।